Kitchen, the simple guide for showing to the world. With the K-pop stars who grasp the hearts of people of the world, I will reveal recipes of Korean food. Korean food is so easy to cook, so anyone can easily make it. Shall we start? It's easy, simple, and very tasty. This place is the biggest tourism farm in Korea. Our K-pop star Yukis must be arrived here by now. Where about are they? 안 돼, 안 돼. 이거 한 입 먹을까? 안 돼. 더만 있어. 뭐야? 우와. 한 먹을까? 먹어봐도 되나? 뭐야, 이게... 잠깐만. 안녕하세요. 뭐야 이거? 너무 깜짝 놀라서 내놔요. 안 돼, 지금 뭐 하고 있어요, 여기서. 먹어보면 안 돼요? 여기서 이러면 안 돼요. 근데 진짜 신기해서. 이게 지금 한창 이렇게 발효 중이라서. 아, 발효. 여기가 네. 우리 안성의 서일농원이에요. 서일농원. 네, 서일농원. 근데 한국의 정말 대표적인 그 전통장. 아. 된장, 고추장, 간장, 그리고 또 온갖 장아찌 종류를 다 만나볼 수 있는 정말 최고의 그 관광 농원이에요, 여기가. Here we have the Korean traditional sauces all gathered at one place. Just in time, I can see chili paste is being made here. It fascinates people all over the world with a spicy taste. First, to avoid the hands turning into red, we are going to cover our hands with sesame oil. To add more spicy taste, I'm adding some more chili powder and mix it all together. Then it will be the perfect chili paste. 예예예. 아, 이거랑 요리하면 진짜 색깔 굉장히 예쁠 것 같아요. 맛도 좋고 보는 것도 예쁘고. 어렸을 때 미국에서 살면서 네. 할머니가 이거를 담궜어요. 오, 미국 네. 직접? 네. 그래서 이거 하면서 되게 옛날 생각이 많이 나요. 그리고 방금 네. 먹어봤는데 네. 그 사 먹는 고추장 있잖아요. 그냥 아, 마트에서 파는 고추장. 맞아요. 그런 그건... 거는 약간 인위적인 맛이야. 근데 이거는 진짜로 너무 맛있어요. 손맛. 손맛? 한국의 손맛 있잖아요. Finger 맛 영어로. Hand taste. Hand taste. Hand taste. 아, 느낌 이상했어. 방금 손가락이 떡볶이 만났어. 아, 진짜? Another Korean nature fermented sauce is called 된장, bean paste. With its deep and strong taste, I have decided today's menu as bean paste stew. Yo, what's up everyone? You're watching Star Kitchen with me, Eli, and we're making a lot of good food, so everyone stay tuned. The 떡볶이 여는 것 자체부터가 우와. 정말 색깔도 굉장히 예쁘고 지금 향이 이렇게 딱 열었을 때 이게 팍 퍼지는데 이게 정말 그 숙성된 정말 발효가 잘 된 그런 냄새 같아요. 이제 한번 맡아보실래요? 그죠? 이게 우리나라 전통 그 장입니다. 된장. 네. 지금 재료가 제가 두부 준비했고요. 네, 네. 그리고 감자. 네. 그리고 이제 고춧가루는 나중에 살짝 넣을 거고 주인공 된장. 네. 이거 멸치 육수예요. 이거는. 육수산이에요. 네. 한국에서 된장찌개나 이런 거 찌개 종류 끓일 때 꼭 넣는 육수 그 재료거든요. Aside from bean paste, preparing other ingredients is very simple. Any vegetables that are easily accessible and bean curd will just do. 양파는 한 요 정도? 그죠? 네. 너무 작나요? 아니요, 괜찮아요. 이렇게 해서 이렇게. 양파 같은 경우는 찌개 같은 데 너무 많이 넣으면 네. 굉장히 달아지는 거 아시죠? 양파의 그 단맛이 있기 때문에 너무 많이 넣지는 않겠습니다. 두부는 한 요 정도로. 너무 크게 썰면은 그러니까 이렇게 이렇게만 썰게요. 이분 전문가 많으시구만. 잘하시는구만. 잘하시는구만. 자 네. 이렇게 해서 네. 굉장히 좀 잘게 잘게 썰고 싶어요. 그래서 The key point of bean paste stew here is to have deep and hearty flavor. If you chop the ingredients in bite sizes, the preparation is perfectly finished. Oh, Yukis, you have a great cooking skills as you have a wonderful dancing skills.
Now to make tasty soup, we are going to let the anchovy stock to boil for a while. 저희가 감자를 넣을게요. 처음에 감자를 넣는 이유가 굉장히 제일 단단한 식재료잖아요. 그래서 이제 먼저 익으라고 이렇게 해서. 아, 단단한 식재료. 네, 단단한 식재료. 타이밍이 중요하죠. 단단한 식재료는, 단단한 식재료는 먼저 넣는다. 그럼요. 조금만 더 보고 끓일게요. 이게 또 순서가 있어요. 네. 시간을 좀 줘야 되거든요. So right now we're making 된장찌개. Yes. And we put in the 육수. 육수. Yeah. Which is anchovy. It's a Korean anchovy. Anchovy broth. Broth, a stock. Yes. Yes. Mm. So I made the stock, and you boil the stock first, and then you put the potato, which is very hard. Yes. Ingredient. So we have to soften it up. Yes. So you put it first and boil a little more, and then just wait for a while. Yes. So, Siyoung. So, yes. How are you? I'm fine, thanks. And you? I'm fine, thanks. Yes. Do you like 된장찌개? I like that. I like 된장찌개. 호박. 호박이에요? 호박, 호박 넣어야 되죠. 호박 많이 넣지 마세요. 호박 많이 넣어주세요. 저 진짜 제가 또 호박을 좋아해요. 저도 좋아요. And in the boiling anchovy stock, put the prepared vegetables one by one, which will add each ingredient's taste into the soup. 양파는 조금만 넣을게요. 조금만. 아주 조금만. 스쿼시 닭에. 양송이 좋아하시죠? 버섯은요, 여러분 좋아하시는 버섯 아무거나 다 되거든요. 네. 보글보글 끓이면서 이제 두부는 다 넣을까요? 네, 다요. 저는 두부 너무 좋아해서 네. 이렇게 해서 네. 두부도 다 넣고 이제 제가 오늘 준비한 그 멸치 중요한. 육수 양에 따라서 그게 제일 중요할 것 같아요. 그렇죠, 비율이 굉장히 네. 중요한데 그쵸. 한 세 숟갈 정도? 수현 씨가 넣어주세요, 그러면. Now finally we have bean paste here. When aromatic and salty taste of bean paste make a wonderful harmony of flavors of other ingredients, it will be a delicious stew ever. Lastly, adding some of chili powder and chives will offer neat taste. Bean paste stew is ready. 와. 자, 그러면 와. 와서 고루고루. 우와, 맛있겠다. 침이 막. 진짜 거짓말 하나 안 보태고요. 진짜 맛있어. 진짜 맛있다. 일라 씨 어때요? 와. 맛있어요? 시원해요. 시원하죠? 국물이 굉장히 진짜 시원하다. 고소하다고 해야 되나? 고소하면서. If you want to try the genuine and traditional sauce of Korean food, I strongly recommend you to try bean paste stew. 진짜로 다 먹었어요. 너무 좋게 보셨을 것 같아요. 지금까지 유키스, 수연, 이라이, 데리의 스타키친이었습니다. 감사합니다. 감사합니다. We have another guest from UKIS in our series Star Kitchen today. 오, 뭐야? 1등, 1등. 뭐가 1등이야? 오, 셰프님. 많으셨네. 오, 셰프님 있어. 오, 맛있겠다, 이거. 우리 기다리기 좀 뭐하니까 우리가 만들어 먹을래? 이거 한우야. 한우가 있으니까 진짜 지금 구워 먹고 싶다. 아, 그럼 한우를 일단 잘라 먹자, 우리가. 아니, 잠깐만. 내가 먹을래. 아, 뭘 너가 먹고 네가 먹고가 어디 있어. 야, 내 주방에 무단 침입한 그대들. 이분은 나도 없는데. 누나가 맛있는 거 해주신다 그래갖고 우리 기다리다가 지쳐가지고 진짜 한 24시간 기다렸다니까요. 그래서 뭐 하고 있었어요, 둘이. 아, 근데 아, 봐봐. 잠깐. 이게 당근 파전 만들 재료죠. 샤브야. 파가 없는데? 당근 시금치전. 시끄러. 샤브샤브. 전골 샤브샤브. 전골 샤브샤브? 네. 이 모든 재료가 다 하나가 될 거예요. 하나가? 전골! 찜! 찜? 아, 뭐예요? 갈비찜. 아, 답답해, 그냥 알려줘. 알았어. 오늘 만든 재료 바로 비빔밥. 아, 비빔밥. 비빔밥. 왜 그 생각을 못 하는 거야? 아, 비빔밥! 그러니까. 네. 자, 그러면 어떻게 기섭 씨랑 훈이 씨 요리를 좀 하나요? 저는 진짜 요리 잘해요. 요리 잘해? 네. 어떻게 알죠? 되게 혼자 살아봤던 경험이 많이 그래요? 있어서 그냥 뭐 법칙이 없어요. 뭐 오뎅국이나 이런 거 제가 많이 만들어. 오뎅국? 네. 국물 내기 어려울 텐데요. 거기다가 다시마 넣으면 돼요. 다시마만? 네. 아주 간단하네요. 네. 오뎅이랑 같이 다시마 넣고 그리고 멸치를 이렇게 잘게 썰어가지고 멸치 국물을 또 내면 그렇게 국물 맛있게. 이야, 제대로네, 진짜. 기섭 씨는? 아니, 제가
이게 칼질 이런 거는 기가 막히죠. 아 그래요? 나라라 막 하죠 그냥. 오 칼질만 잘하는 거 아니에요? 맛 없는 거 아니에요? 아, 얘 거 좀 솔직히. 아 근데 맛있어. 맨 마지막에 그 맛 없으면은 그 라면 스푼 넣으면 돼요. 결국은 스프를 힘을... 어쩔 수 없을 때는 그렇게 해야 돼요. 네. 알겠습니다. 또 오늘 제가 또 재료를 또 여러 가지 준비를 했어요. 네. 제가 또 비빔밥에 또 굉장히 풍성하게 재료가 많이 들어가야 또 맛있으니까 네. 한우에다가 한우. 가진 채소 넣어서 한번 만들어 봅시다. 도라지. 도라지. 해외분들 좀 생소하실 거예요. 이거 bellflower root라고 이제 도라지라는 건데요. 굉장히 향도 좋아요. 약간 인삼향하고 비슷하다 그러면 아마 조금 쉽게 설명이 될 거고요. 향이 굉장히 좀 아이 맛나다. 건강해질 것 같아요, 이거. 자, 이거 도라지 있고 그다음에 또 비빔밥에 빼놓을 수 없는 게 이 고사리예요. 아, 나 고사리 그렇게 좋아하는데. 네, 고사리 이렇게 생겼는데 뭐 해외에 계신 분들은요 고사리랑 도라지가 구하기가 쉽지는 않을 거예요. 근데 만약에 구하실 수 있다면 꼭 넣어보시고 아니면 빼셔도 되거든요, 사실. 네, 그래서 오늘 우리는 이렇게 갑니다. 자, 그러면 먼저 채소를 좀 다듬어 볼게요. 도라지를 도라지를 먼저 썰어서 도라지를 네. 어떻게 썰어요? 잘게 썰까요? 이거를 이대로 비벼 먹을 수가 없으니까 잘게 네. 잘라서 데칠게요, 한번. 네. 그럼 제가 보여드릴 테니까 이거 하나하나씩 해야 돼요? 그렇죠. 그러면 요리가 얼마나 이게 정성이죠. 대충 하면 안 되죠. 아, 이렇게 좀 잘게 조금 길이를 맞춰서 제가 또 소심한 A형이어서 이런 거 진짜 기가 막히게 맞춰요. 완벽주의 네. 아니야 완벽주의? 네, 저 결벽증 있어요. 진짜로요. 결벽증. 그래서 얘랑 안 맞아요. 근데 사실 나도 깨끗해. 아, 또 더러워. 냄새나. 야, 냄새는 안 나지. 비빔밥이 어떻게 해서 탄생이 됐는지 혹시 들은 적 있어요? 아니요, 들은 적이 없어요. 우리가 이제 명절날이나 이럴 때 음식 많이 해 먹잖아요. 전도 해 먹고 네. 뭐 나물도 되게 각가지 종류별로 막 다 해 먹고 네. 그리고 명절이 지나면 이게 좀 막 남잖아요. 네. 그러면 이 남은 음식들을 어떻게 해야 될까? 아 그래서 다 같이 한번 그냥 섞어서 먹어보자 해서 나온 것이 이제 비빔밥이에요. 우와 명절날 유래가 됐구나. 네 여기 빨리 하세요. 다 했어요. 다 했어요? 다 하고 더 잘게 썰어보는 중이었어요. 아 그러셨지? 네 그랬지요. 네. 다 했어요 누나. 네 아 정성이 가득 들어간 도라지 썰기. 완전 잘했죠. 네 자 이렇게 썰어주신 거를 제가 지금 물이 끓고 있거든요. 와우 그렇게 빨리 끓어요? 100도씨가 네. 지나가면 물이 끓기 시작하죠. 투이 와 와사르르 이렇게 이렇게 해서 와사르르 이렇게 이렇게 해서 살짝 데칠게요. 네. 그 데칠 때 너무 오래 데치면 너무 물러지니까 약간 아삭한 그 식감이 남도록 보통 몇 분 해야 돼요? 보통은 한 48초? 그거보다 조금 더 쓰세요. 52초. 한 2분 정도? 2분? 네. 와. 자, 이렇게 해서 도라지를 한번 데쳤는데 이건 이따가 또 다시 볶아야 돼요, 우리가. 아, 볶아야 돼요? 또 간도 배게 해야 되고 하니까. 저 볶는 거 진짜 잘해요. 그래요? 저 볶는 거 시켜주세요. 우리 기섭 씨 이거 되잖아, 이거. 네, 이거 돼요. 이거 양... 이거... 너도 이거 같이? 네, 이거 돼요. 기섭 씨가 이따 한번 보여줄게요. 잘해. 그래, 알았어. 그럼 이따가 여기 있는 거 다 볶아야 되거든요, 거의 다. 아, 그래요? 그럼 네. 이거 다 볶아요. 다 이거? 양쪽으로. 우리 끝났다, 이제. 저는 보통 이렇게 돌려깎기를 해요. 저 잘해요. 그래요? 네. 다 잘해, 다. 손 뵐까 봐. 길게는 안 하고 그냥 작은. 아, 이렇게 얇게 짧게. 해요? 이거는 조금 힘들까요? 아니, 저 돼요. 도전, 괜찮아요? 도전. 만약에 이게 어려우면요. 얇게? 이렇게 써세요. 이렇게. 그냥 채를 썰어서. 예스, 난 이걸로 해야지. 난 한번 이걸로 도전해보겠어. 근데 손 진짜 조심해야 돼요. 네. 이렇게 해서 하면 되거든요. 각지게 잘라주고 얇게 채를 썰어주세요. 이렇게. 전 이걸 못하겠더라고 무서워서.
여기 영어로는 rocking motion이라 그러는데 rocking motion. Rock your baby. Rock your knife. Rock your knife, baby. 그래서 콘서트 죄송합니다. 이렇게 해서 썰어주시면 돼요. 네. 시간이 나서 멤버들끼리 요리 해먹는 때도 있잖아요. 가끔 있어요. 아, 동호가 네. 김치찌개를 한번 만들어줬어요. 아 그래요? 네, 근데 진짜 맛있었어요. 깜짝 놀랐어요. 동호가 되게 잘하는 게 많아요. 자기가 만든 음식을 먹고 자기도 깜짝 놀라더라고요. 제 생각에는 처치도였는데 생각보다 맛있었네 이런 표정이었어요. 우와 되게 얇게 우리 우와. 기섭이가 프로예요. 진짜. 우와. 시금치는 진짜 잠깐 데쳐야 된다고. 네, 정말 잠깐. 초록색깔의 채소를 데칠 때 물에다가 소금을 넣어야 된다는 거 아시죠? 초록색에 물이 안 빠지게. 그렇죠. 네, 정말 살짝. 자, 했거든요. 그래서 소금물에 했던 거를 바로 이렇게 찬물에. 아~ 네, 네. Yo, stop girl in the name of love. Stop girl in the name of love. Stop girl in the name of love. 그건 아닐 거야. No, your love isn't real. 왜? 굉장히 느끼했어요. 기섭 씨 다음부터 이런 춤 추지 마세요. 네, 나중에는 네. 확실하게 좀 멋있는 모습만 보여드리겠습니다. 자, 그러면 이제 본격적으로 이제 고기 한우. 오, 와, 이 녀석. 대박이다, 진짜. 이야. 맛있게 썰어주세요. 맛있게. 잠깐만요, 잠깐. 아, 맛있게. 맛있어. 자, 이렇게 얇게, 얇게 이렇게 해서. 우와. 썰고 와, 이렇게 해서 채를 채를 썰 건데 먹기 좋게 비비기 편하고 잘 썰면 그게 바로 육회 아니니까 이게 살짝 얼었을 때 양념을 해서 딱 먹어야지 노른자에다가 그죠 이렇게 해서 맛있는데 오늘 비빔밥에 들어가시는 이 고기님께 감사합니다. 네 양념을 할게요. 소고기는 항상 참기름 요리할 때 밑간을 하는데 보통 그 비빔밥에 넣는 소고기는 간장, 불고기 양념이라고 보통 하잖아요. 간장에다 설탕 넣고 이렇게 해서 양념 밑간을 먼저 하거든요. 지금 이게 한 몇 그램 정도 될 것 같아요? 70g? 80g? 140g. 140g? 네. 제가 아까 한 두 덩어리 정도 했는데 한 덩어리당 아까 전 100g 정도 됐었을 거예요. 네, 이렇게 썰어놓은 게. 근데 제가 항상 소고기를 같이 할 때는 항상 제가 공식을 말씀드려요. 공식이 있어요? 공식. 요리에도 공식이 있어요. 양념 그렇죠. 공식 있죠. 양념 공식. 양념 공식 있죠. 소고기 100g일 때 간장 한 테이블 스푼. 한 뭐? 한 테이블 스푼? 네. 잘 하세요. 자. 여기 한 테이블 스푼이 바로 요 큰 사이즈인데 요 큰 사이즈가 15ml예요. 15g 아니면 15ml인데 네. 소고기 100g에 딱 요거 한 스푼의 간장과 또 다른 그 설탕과 나머지 양념이 들어가면 딱 좋아요. 황금 비율. 황금 비율이죠. 황금 비율이요? 네. 그래서 이제 지금 이 정도가 다 합쳐서 한 200g 정도 되거든요. 두 스푼을 넣으면 되겠네요. 그렇죠. 두 스푼을 넣고 하면 됩니다. 자. 간장 200g이면 간장 두 테이블 스푼 넣어 주시고요. 요 녀석이 간장입니다. 예. 받으시죠. 받으시오. 감사합니다. 네. 이제 섞어주도록 할게요. 한 스푼. 네. 자, 그리고 설탕은 이 간장의 반 분량. 간장의 반이요? 네, 한 테이블만 넣으면 되죠. 네. 이렇게 평평하게 깎아서 꽉 찼을 때 한 테이블이 되는 거거든요. 그만 좀 먹어. 자, 이렇게 해서. 반. 마늘, 그다음에. 파, 또 넣어주시고, 다음에 깨와 참기름. 네. 자, 이렇게 해서 테이블 정도 넣고 두 티스푼 정도 넣고 깨도 한 정도. 아, 난 깨가 참 좋아요. 생긴 게 참 귀엽게 잘 생겼어요. 깨가. 아. 자, 후추도 조금만 드시겠습니까? 후추요. 네. 네. 후추는 아주 살짝 들어가요. 자, 이렇게 해서 양념이 이렇게 만들어졌거든요. 간장 양념이. 그럼 이거를 이제 여기다가 냄새 너무 좋다. 섞어. 아 이거 하나만 찍고 먹으면 안 돼?
안 돼. 너무 맛있겠죠? 아유, 미치겠네. 자, 요거를 그래서. 이거 우리 육회 주시려고 하는 거예요? 그냥 드실래요? 아예? 지금 굉장히 못 기다리시는 것 같아서. 와우. 이렇게 해서 이게 딱 육회 이거. 와. 소리 봐. 정말. 아무튼 딱 육회 모습 아닙니까? 맞아요. 이거 딱 육회. 와, 진짜 맛있다. 와, 정말 와, 예쁘죠? 진짜 예쁘다. 와, 진짜 예쁘다. 이렇게 냅두니까. 그죠? 이거는 다 볶아내는 것들이거든요. 아싸. 야. 아, 이 소리. 아싸. 이 소리가. 아, 스냅이 중요해. 그죠? 그죠? 오. 오. 뭔가 여긴 멋있는데 누난 좀 귀엽지 않니? 고마워요. 저는 뭘 볶을까요? 호박을 그럼 색깔별로 색깔 좀 연한 거부터. 네. 오. 기름을 두르셨나요? 기름 안 넣었어요? 이 사람이 세팅은 아니죠. 지금 장난을 지금 두르세요. 지금. 빨리 지금 시간 없어. 빨리 지금 어디 있어? 여기 아니야. 이거 빨리 신속하게 타 빨리. 그렇지. 아니 뭐 하는 거야? 이거 열어야지. 아니야. 이런 거 아니야? 아니야. 그냥 주세요. 그렇지. 네. 아 예스. 이 사람 이거 안 되겠구만. 근데 원래 이 정도 해야 되는 거 아닌가? 네, 맛을 보세요. 다 익었나요? 완벽하게 익었는데. 완벽하시대요. 여기다가 담아주시기 바랍니다. 이야. 냄새 대박. 노식인지 났어 어린 허물을 벗어 이제 비로소 못 찾겠음 꾀꼬리 드디어 대망의 이분을 이제 모십시다. 엄마 저 표정이 저 평생 잊을 수가 없을 것 같아요. 예스 하나도 빠짐없이. 어떻게 이거 어떻게 이것도 간을 봐야 되죠? 간을 봐야 돼. 간을 봐야 돼. 내 일이야. 너는 이거지. 내가 간 볼 거야. 아니야. 이건 아니지. 이건 내가 했잖아. 왜 내가 계속 간 봐야 돼. 왜 그러는데. 간 봐야 돼. 타. 야! 나 왼손으로 했다. 저 오른손 잡는데. 우리 조카가 이럴 때 하는 거 있어요. 삐뽀. 삐뽀. 그럼 이거 먹으면 되겠다. 삐뽀. 이거. 이거 다시 놔야 돼. 와 진짜 맛있다. 맛있어요? 양념 다 됐어요? 네. 하나 먹어볼게요. 너는 그냥 됐어. 됐어요? 이건 이제 어디에다 넣자? 적당히 익은 것 같아요. 굉장히 잘. 소고기는 또 너무 바짝 익히면 질겨지거든요. 이거 어디서 볼록볼록 밥이 튀어나오네. 역시 세일의 스타키치. 아따. 밥이 정말 잘 되지 않았습니까? 밥 잘 됐어요. 누가 한 거예요? 밥은 제가 몰래. 진짜요? 몰래. 우렁각시님처럼. 그러니까. 저는 항상 뒤에서 준비하고 이렇게 서프라이즈. 자, 그러면. 와우. 와, 밥. 열렸다. 밥이 정말 고슬고슬하게. 와, 진짜. 돌솥이에요? 돌솥에다 했어요. 와, 그렇구나. 돌솥, 안에 돌 들어있네? 돌 들어있어요. 여기 돌 쫙 깔렸는데. 돌에다 밥을 하면 그렇게 맛있을 수가 없어요. 네, 진짜. 이게 딱 한 다음에 맨 마지막에 이제 여기 뜨거운 물 부어갖고 누룽지. 그렇죠, 맞아요. 너가 뭘 좀 아는구나. 제가 이렇게 색깔별로 이렇게 준비를 했잖아요. 짠. 와, 직접 해주셨어. 짠. 직접 만드신 거예요? 그럼요. 이
비빔밥을 화려하게 담을 수 있는 방법. 여기 비법이 담겨 있는 거구나. 그럼요. 여기에. 네. 이거대로 하면 정말 맛있는 비빔밥을 먹을 수 정말 화려하고 맛있는 비빔밥이 되니까. 자, 그럼 한번 담아 볼까요? 먼저 네. 호박부터 가겠습니다. 저기. 호박. 자, 호박을 이렇게 담고 콩나물. 자, 반대편에도 이렇게 담아주세요. 아, 이게 와, 라인이구나, 이게. 네, 표 같지 않습니까? 자, 그 다음에 도라지 갑니다. 도라지, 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 그냥 도라지. The key of bibimbap is to place these ingredients carefully on the cooked rice, just like putting colored clothes for the baby. This is so lovely, isn't it? Oh, 근데 진짜 이쁘다. 그죠? 비벼도 될까요? 지금. 자, 이제 맛있게. 출발. 아, 비비기 아까워. 이거 어떻게? 아, 어떻게 이거 어떻게 비벼? 자, 이제. 네. 자, 다 비볐습니다. 다 비볐어요, 저도. 다 비볐어요. 자, 저도 다 비볐어요. 자, 야, 이게 진짜. 너무 맛있죠. 색깔도. 우와. 이 비빔밥은 크게 먹어야 돼. 어, 옆에서. 와, 진짜 기다린 보람이 있는 것 같아요. 너무 맛있다, 진짜. 어, 떨려 막. 아니 고기 어, 다 떨려요. 있지 고기 고기들아. 아, 행복해. 와, 진짜 맛있다. 이 많은 것들 있잖아요. 그러니까 한 번에 넣어서 잘 모르겠지만 그 여덟 가지가 한 번에 다 씹혀요. 씹힐 때 그 좋아 있죠. 아, 그게 아유, 맞아, 이거 맞아. 먹어보셔야 아는 그런 맛입니다. 아, 진짜, 진짜 맛있다. 너무 맛있어요. 내가 있잖아, don't be alone. 지쳐 있지 마요, 나를 넌. 마음껏 다 같이 뛰어보자며 빼로. It's amazing, we party tonight. 숨이 차올라, let's get up high. Oh, it's amazing, 뛰어올라. 더 드리고 싶어요. 너무 맛있게 드셔서. 야, 싹싹. 자, 다 먹었습니다. 야. 우리 엄마가 밥 남기지 말라 그랬어요. 그러니까 완전 최고. 밥 남기면 나쁜 사람. 농사 짓는 분들 얼마나 힘이 드신대요. 아, 역시. 아, 배불러요. 끝. 아, 완전 깔끔하게. 아, 정말 고마워요. 정말 완벽한 그런 비빔밥을 만들어낸 것 같습니다. 정말 오늘 너무너무 행복하고 뿌듯해요. 아, 감사합니다. 그럼 우리 이제 맛있게 먹었으니까 헤어질 시간이네요. 아, 그러네요. 아쉽네요. 벌써 맛있다. 네. 더 드리고 싶네요. 네. 어쩔 수 없어요. 다음에 또 불러주실 거죠? 그럼요. 언제든. 또 불러주셔서 저희가 정말 맛있게 요리를 다시 한번 만들어 보겠습니다. 네. 꼭 약속. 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 네, 그럼 지금까지 유키스의 훈! 기석과 함께하는 비빔밥이었습니다! 세리의 스타키친! 예! Yeah.